Our Lord is a father of families. మన దేవుడు కుటుంబములకు తండ్రి అయి ఉంటూ ఉన్నాడు. He says, I will be a father to you. నేను మీకు తండ్రిగా ఉంటాను అని ప్రభు అంటూ ఉన్నారు. And you will be my sons and daughters. మీరు నాకు కుమారులు కుమార్తెలుగా ఉండెదరు. As a father loves his son, the Lord loves you. తండ్రి తన కుమారులను ప్రేమించు రీతిగా ప్రభు మిమ్ములను ప్రేమించుచున్నాడు. Even now the love of the Holy Spirit is coming upon ఇప్పుడు you. కూడా పరిశుద్ధాత్ముని యొక్క ప్రేమ మీ పైకి దిగి How వచ్చుచున్నది. many of you want to receive the Holy Spirit? మీలో ఎంతమంది పరిశుద్ధాత్మను పొందాలని ఆశిస్తున్నారు? When he comes, ఆయన మీ పైకి దిగి వచ్చినప్పుడు you will increase. మీరు వర్ధిల్లెదరు. You will increase. మీరు వర్ధిల్లుతారు. Will you open your heart and receive him? మీ హృదయములను తెరిచి పరిశుద్ధాత్మను పొందుకుంటారా? Thank you, Lord. వందనాలు ప్రభువా. You are remembering everyone here, Lord. ఇక్కడున్న ప్రతి ఒక్కరిని జ్ఞాపకం చేసుకుంటున్నందుకే వందనాలు. Lord, their silent tears. ప్రభువా, నిశ్శబ్దమైన కన్నీళ్లను వారు కారుస్తుండగా You are remembering it, Lord. వారిని జ్ఞాపకం చేసుకుంటున్నారయ్యా. You remembered Hannah and gave her a child. హన్నాను జ్ఞాపకం చేసుకొని మీరు తనకు కుమారుని ఇచ్చి ఉన్నారు. You remembered Job and you gave back everything he had lost twice. మీరు యోబును జ్ఞాపకం చేసుకొని అతడు కోల్పోయిన దానంతటికి బదులు రెండంతలుగా దీవించారు. Lord, you are the God of restoration. ప్రభువా, మీరు అన్నిటిని పునరుద్ధీకరించే దేవుడై ఉంటున్నారు. Lord, you remembered Mary and you called her name. మీరు మరియను జ్ఞాపకం చేసుకుని తనని పేరు పెట్టి పిలిచి ఉన్నారయ్యా. And you appeared before her, Lord. తన ఎదుట మీరు ప్రత్యక్షమయ్యారు ప్రభువా. Likewise, remember your children, Lord. అదే విధంగా నీ బిడ్డలను జ్ఞాపకం చేసుకునండి దేవా. When Samson cried, remember me this one more time. ప్రభువా, ఒక్కసారి నన్ను జ్ఞాపకం చేసుకునండి అని సంసోను మొరపెట్టినప్పుడు You remembered him and filled him with your power. మీరు అతని జ్ఞాపకం చేసుకుని మీ శక్తితో అతని నింపి ఉన్నారయ్యా. Father, let your anointing come upon your people today. తండ్రి, ఈ రోజే నీ అభిషేకం నీ బిడ్డలపైకి దిగి వచ్చును గాక. Lord, they are ready to receive you now. ప్రభువా, వారు నిన్ను పొందుకోవడానికి ఇప్పుడే సిద్ధముగా ఉన్నారు. Let your power be manifested in them, నీ Lord. శక్తి వారి యందు ప్రత్యక్ష పరచబడును గాక. Thank you, Lord. వందనాలు ప్రభువా. Thank you, Lord. వందనాలు తండ్రి. We all praise him. నీకే సమస్త మహిమ కలుగును. Give glory to him. నీకే మహిమను చెల్లిస్తున్నాము. He is worthy of all praise. ఆయనే మన స్తుతులకు అర్హుడైన దేవుడు. Believe. విశ్వసించండి, Believe. విశ్వసించండి, Believe. విశ్వసించండి. And you just thank God. దేవునికి వందనాలు చెల్లిస్తూ ఉండండి. He is filling you. ఆయన మిమ్మల్ని నింపుతున్నాడు. He is filling you right now. ఆయన ఇప్పుడే మిమ్మల్ని నింపుతూ ఉన్నాడు. Come on, open your mouths. నోర్లు తెరవండి. Give thanks to God. ప్రభువుకు స్తుతులు చెల్లించండి. He is such a mighty God. ఆయన బలవంతుడైనటువంటి దేవుడై ఉన్నాడు. He remembers you and he is coming into you. ఆయన మిమ్మల్ని జ్ఞాపకం చేసుకొని మీ లోనికి వచ్చుచున్నాడు. What are we to God to remember us? ప్రభువు మనల్ని జ్ఞాపకం చేసుకోవడానికి మనం ఏ పాటి వారమై ఉన్నాము? Come on, give praises to God. ప్రభువుకు స్తుతులు చెల్లించండి. He is entering into your heart. ఆయన మీ హృదయంలోనికి ఇప్పుడే ప్రవేశిస్తున్నాడు. Come on, rejoice. సంతోషించండి, Rejoice. ఆనందించండి. Throw away all your anxiety, మీ యొక్క చింతలన్నిటినీ వదిలివేయండి. all your sorrow, మీ దుఃఖమును వదిలేయండి. all your మీ pain, నొప్పిని బాధను వదిలేయండి. all your past sins. గత పాపములను విడిచిపెట్టివేయండి. Throw them away right now వాటన్నిటిని ఇప్పుడే పారద్రోలివేయండి. and give praises to God. ప్రభువుకు స్తుతులను చెల్లించండి. Come on, just rejoice in the presence of God. దేవుని యొక్క సన్నిధానంలో కేవలం సంతోషించండి. Thank you, Lord. వందనాలు ప్రభువా. Thank you, Lord, వందనాలు దేవా. for coming into every heart. ప్రతి ఒక్క హృదయంలోనికి వస్తున్నందుకే వందనాలు. Thank you, Jesus. వందనాలు యేసు. You're remembering even the little children, చిన్న బిడ్డలను కూడా జ్ఞాపకం చేసుకుంటున్నందుకే the వందనాలు. young people, యవ్వనస్తులను, dear sisters and brothers. ప్రియమైన సహోదరి సహోదరులను Fill them, Lord. ఇప్పుడే నింపండి దేవా. Fill your people, Lord. నీ ప్రజలను నింపండి ప్రభువా. You have said, you are my sons and daughters. మీరు నాకు కుమారులను కుమార్తెలునై ఉందురని చెప్పి ఉన్నారు. Prove that you
are their father, O God. మీరే వారికి తండ్రి అయి ఉన్నారని వారికి రుజువు చేయండి అయ్యా. Bless them this evening, O God. ఈ సాయంకాలంన వారిని దీవించండి ప్రభువా. Let them remember this day forever. వారు ఎల్లప్పటికీ ఈ రోజున జ్ఞాపకం ఉంచుకొందురుగా. The Lord's presence is filling you right now. దేవుని యొక్క సన్నిధానం ఇప్పుడే మిమ్మల్ని నింపుచున్నది. Shall we all clap our hands and thank God? చప్పట్లు కొట్టుచు మనం అందరము ప్రభువును స్తుతిద్దాము. Thank you, Jesus. వందనాలు యేసయ్యా. Thank you, Jesus. వందనాలు యేసయ్యా. Fill them with your power, నీ Lord. శక్తితో వారిని ఇప్పుడే నింపండి ప్రభు. Let your spirit overflow. నీ ఆత్మ పొంగి పొర్లునుగాక. Be multiply. ప్రభువా అభివృద్ధి నొందునుగాక. Let them speak in tongues. భాషలలో వారు మాట్లాడుదురుగాక. Let them speak prophecy. వారు ప్రవచన వాక్కులను పలుకుదురుగాక. Come on, praise God. ప్రభువును స్తుతించండి. Something new is happening right now. ఇప్పుడే నూతన కార్యములు జరుగుచున్నవి. Fill them, Lord. నింపండి ప్రభువా. Lord, let new anointing come upon your people. ప్రభువా నీ ప్రజలపైకి నూతన అభిషేకము దిగి వచ్చునుగాక. Bless them, Lord. వారిని ఆశీర్వదించండి. Bless them, Lord. ఆశీర్వదించండి. Stretch forth your mighty నీ hand. బలమైన హస్తమును వారిపైన చాపండి. Let your power enter into every heart. బలము ప్రతి గృహంలోనికి ప్రవేశించు. Let them not say I am alone anymore. నేను ఒంటరిగా ఉన్నాను అని ఎన్నడూ వారు చెప్పకూడదయా. Let your presence come upon them, Lord. నీ సన్నిధానం వారిపైకి దిగి వచ్చునుగాక. Let them carry your presence. నీ సన్నిధిని వారు మోయుదురుగాక. Come on, rejoice. స్తుతించండి, సంతోషించండి, Joy. ఆనందించండి, Rejoice. ఆనందించండి. As you are praising God, మీరు దేవుని స్తుతిస్తూ ఉండగా all the evil forces are leaving you right now. అపవాది శక్తులన్నీ ఇప్పుడే మిమ్మల్ని విడిచిపోతున్నవి. The chains are being broken right now. బంధకములు ఇప్పుడే విరిగిపోవచ్చున్నవి. Come on, clap hands to God. చప్పట్లు కొట్టుచు ప్రభువుని స్తుతించండి. Thank Him. ఆయనకు వందనాలు చెల్లించండి. Believe Him. ఆయన విశ్వసించండి. The Lord is lifting you up right now. ప్రభు ఇప్పుడే మిమ్ములను హెచ్చించుచున్నాడు. He is your shield. ఆయనే మీకు కవచమై ఉన్నాడు. He is your glory. ఆయనే మీ మహిమై ఉంటున్నాడు. He is the lifter of your head. ఆయనే మీ తలను ఎత్తువాడై ఉన్నాడు. The Lord is lifting you above all the people. ప్రభు సమస్త ప్రజల కంటే ఎత్తుగా మిమ్మల్ని Are హెచ్చిస్తున్నాడు. you not happy? మీరు సంతోషించట్లేదా? Give thanks to God. ప్రభువుకి వందనాలు చెల్లించండి. Give thanks to God. ప్రభువును స్తుతించండి. The Lord is blessing you more than your మీ neighbor, ప్రక్కవారి కంటే ప్రభు మిమ్మల్ని ఆశీర్వదిస్తున్నాడు. more than your family member. కుటుంబ సభ్యుల కంటే అధికముగా You దీవిస్తున్నాడు. are a special people unto మీరు God. ప్రభువుకు శ్రేష్టమైన ప్రియమైన జనమైన Come on, praise God. ప్రభువుని స్తుతించండి. A banquet is being prepared before your enemy. మీ శత్రువులకు ముందు ప్రభు మీ కొరకు విందును సిద్ధము చేయుచున్నాడు. God is breaking the head of your enemy. ప్రభు మీ శత్రువుల తల ప్రగలగొట్టుచున్నాడు. You will walk with your head held up high. మీ తల ఎత్తబడి మీరు ధైర్యముగా నడిచెదరు. Come on, give praises to God. ప్రభువుని స్తుతించండి. Thank God. ప్రభువుకు వందనాలు చెల్లించండి. Favor of God is coming upon you. దేవుని యొక్క దయ మీపైకి దిగి వచ్చుచున్నది. Stature of God is coming upon you. దేవుని కృప మీపైకి దిగి వచ్చుచున్నది. You will be turning the world upside down. భూమిని తలక్రిందులు చేసేవారిగా మీరుంటారు. Thank you, Lord. వందనాలు ప్రభువా. You will change the world. మీరు ఈ లోకమును మార్చివేయగలుగుతారు. You will change the world. మీరు ఈ లోకాన్ని మార్చెదరు. Note down this word, dear friend. ప్రియ స్నేహితులారా, ఈ మాటను జ్ఞాపకం ఉంచుకొనండి. You will change the world. మీరు ఈ లోకమును మార్చెదరు. Come on, thank God. ప్రభువుకు వందనాలు చెల్లించండి. Thank God. వందనాలు చెల్లించండి. Young people, thank God. యవనస్తులారా దేవుని స్తుతించండి. You will lead many people. మీరు అనేకులను ప్రభు తట్టు నడిపిస్తారు. Thank you, Lord. వందనాలు ప్రభువా. Crown of blessing is coming upon your head. ఆశీర్వాదముల కిరీటము మీపై తలపైకి దిగి వచ్చుచున్నది. Hallelujah. హల్లెలూయా. You might have gone through oppression. మీరు అణిచివేతకు ఒకవేళ గురయ్యారేమో. From now on you will see the difference, dear friend. ఇప్పటి నుండి మీరు వ్యత్యాసమును చూడగలుగుతారు.
చేస్తున్నారు. Thank you, Lord. వందనాలు ప్రభువా, Thank you, Lord. వందనాలు తండ్రి, Thank you, Lord. వందనాలు ప్రభువా. You are making your children's name great. మీ బిడ్డల పేరును ఖ్యాతి కలదానిగా చేస్తున్నందుకే వందనాలు. Lord, I know the special anointing is coming upon every one of our partners. ప్రత్యేకమైన అభిషేకము ప్రతి ఒక్క పాలి భాగస్తుని పైకి వచ్చుచున్నదని From now నమ్ముచున్నాను. on, let them pray for others. ఇప్పటి నుండి వారు ఇతరుల కొరకు ప్రార్థన చేయువారిగా ఉండురుగాక. Let them begin to pray for the broken hearted. విరిగి నలిగిన హృదయం గల వారి కొరకు వీరు ప్రార్థించుదురుగాక. Let the anointing, special anointing come upon them. ప్రత్యేకమైన అభిషేకం వారిపైకి దిగి వచ్చునుగాక. Shall we all give our hearts to God? మనమందరం మన హృదయాలను ప్రభువుకు సమర్పిద్దామా? Give ourselves to God to serve the మనల్ని Lord. మనం ప్రభు సేవ కొరకై Come సమర్పించుకుందాం. on, dedicate yourself to God. ప్రభువుకు మిమ్మల్ని మీరు సమర్పించుకొనండి. As for you and your household, you will serve the Lord. మీరును మీ ఇంటి వారును ప్రభువును సేవించెదరు. The anointing is coming upon you right now. అభిషేకం ఇప్పుడే మీ పైకి దిగి వచ్చుచున్నది. Exactly as the Lord promised to us. ప్రభు మాకు వాగ్దానం చేసిన రీతిగానే The anointing is coming upon you right now to serve the ప్రభు Lord. సేవ చేయడానికి దేవుని అభిషేకం మీ పైకి ఇప్పుడే దిగి వచ్చుచున్నది. Take them in your hands, Lord, మీ హస్తములతో వాని పట్టుకొనుండయా. and make them as vessels of gold. బంగారు పాత్రలుగా వారిని మార్చివేయండి. Let them be used mightily in the days to come. రానున్న దినములలో బలముగా వారు వాడబడుదురుగాక. Let unique gifts be operated through them, O God. ప్రత్యేకమైన వరములు వారి ద్వారా పని చేయునుగాక. Encourage them, Lord, పని ప్రోత్సహించండి ప్రభువా, to serve you voluntarily, స్వచ్ఛందంగా నీ సేవ చేయడానికై, to lift your name, Lord. నీ నామమును హెచ్చించడానికై, Thank you for building every home ప్రతి tonight. గృహముని రోజు కట్టుచున్నందుకై నీకు వందనాలు Lord, ప్రభువా. with much burden, I pray for every divided family. విరిగిపోయి ఉన్నటువంటి ప్రతి కుటుంబం కొరకు కూడా భారముతో ప్రార్థిస్తున్నాను. Bring them together, Lord. కుటుంబ సభ్యులను ఐక్యపరచండి అయ్యా. Bring them together, Lord. వారందరినీ కూడా మీరు జతపరచండి. Build every home tonight. ఈ రోజు ప్రతి గృహము నిర్మించబడునుగా. Let love of the Holy Spirit come into every heart in the family. కుటుంబంలోని ప్రతి వ్యక్తిపైకి పరిశుద్ధాత్మని ప్రేమ దిగివచ్చునుగాక. Let it overflow. పొంగి పొర్లునుగాక. Let it overflow. పొంగి పొర్లునుగాక. Lord, I pray for every one of my sister who is not having a child. ప్రభువా, బిడ్డలు లేని నా ప్రియ సహోదరి మనల కొరకై ప్రార్థిస్తూ ఉన్నానయ్యా. Lord, help them to conceive, oh God. ప్రభువా, వారు గర్భం ధరించి బిడ్డను కందురుగాక. Lord, let a miracle happen tonight. ఈ రోజే ఒక అద్భుత కార్యం జరుగునుగాక. Bless them with a child, oh God. వాన్ని అద్భుతమైన బిడ్డతో దీవించండి. Bless them, Lord. దీవించండి అయ్యా. Next time when we come here, ప్రభువా, మరొకసారి ఇక్కడికి వచ్చినప్పుడు they must have a child in their hand, oh God. వారి చేతుల్లో ఒక చక్కని బిడ్డను ఎత్తుకొని ఉందరుగాక. There no more sorrow in the family. కుటుంబంలో ఇక ఏ మాత్రం దుఃఖం ఉండకూడదు. No shame anymore, oh God. అవమానము ఇక ఉండకూడదు ప్రభువా. Instead of their shame, let them have double portion of blessings and honor, oh God. అవమానానికి బదులుగా రెండంతల ఆశీర్వాదములు ఘనతను పొందుకొందురుగాక. Thank you for remembering them and blessing them, oh God. వారిని జ్ఞాపకం చేసుకుని ఆశీర్వదిస్తున్నందుకే వందనాలు ప్రభువా. Many are praying to God to appear before you. ప్రభువా, అనేకులు మీరు కనపడాలి అని ప్రార్థన చేస్తూ ఉన్నారయ్యా. The Lord is concerned about you, dear friend. మీ గురించి ప్రభు ఆలోచిస్తున్నాడు ప్రియ స్నేహితులారా. You have gone through much. మీరు అనేకమైన శ్రమలను ఎదుర్కొన్నారు. From this day on, the Lord is going to bless you and He is going to appear before you. ఈ రోజు నుండి ప్రభు మిమ్మల్ని దీవించి మీ ఎదుట తన్ను తాను ప్రత్యక్షపరచుకుంటాడు. You will see vision. మీరు దర్శనములను చూచెదరు. You will dream. మీరు కలలు కందురు. Lord will appear before you, dear friend. ప్రభు మీ ఎదుట కనపరుచుకుంటాడు ప్రియ For స్నేహితులారా. all the backbiting, మీ వెనకాల ఎందరూ ఎలా మాట్లాడుకున్నారు, for all the ridicule, మిమ్మల్ని చూసి ఎంతమంది అవహేళన the చేసిన Lord is going to honor you, dear ప్రభు friend. మిమ్మల్ని హెచ్చించబోతున్నాడు ప్రియ స్నేహితులారా. Tonight this grace is coming upon you. ఈ రోజు అట్టి కృప మీ పైకి దిగి వచ్చుచున్నది. Shall we all clap our hands and thank God? చప్పట్లు కొట్టుచు అందరం దేవుని స్తుతిద్దాము. Thank God. దేవుని స్తుతిద్దాము. Thank God. దేవుని గణపరచుదాము. Thank God. ఆయనకు వందనాలు
వందనాలు చెల్లిద్దాము. Grace is coming upon you. మీపైకి దేవుని కృప వచ్చుచున్నది. A new grace is coming upon you. నూతన కృప మీపైకి దిగివచ్చుచున్నది. You will understand the word of God. దేవుని వాక్యమును మీరు చక్కగా అర్థం చేసుకుంటారు. God is giving you the insight. ప్రభు మీకు జ్ఞానమును మర్మములను తెలుసుకునే He శక్తిని is giving you the knowledge and wisdom. వివేచనను జ్ఞానమును ప్రభు మీకు అనుగ్రహిస్తున్నాడు. Thank you, Lord. వందనాలు ప్రభువా. Thank you, Father, for blessing every ప్రతి family. కుటుంబమును దీవించుచున్నందుకై వందనాలు ప్రభువా.